ভাইরাল মাওলানা আলী আহমদ হুজুররে কইয়ার, দ্বিতীয়বার সিলেটো যাইবায়, জেল খাটিয়া আইবায়, মনো রাখিও ইখান। ওবা সুফিয়ান ভাই, তুমারে বহুত জ্ঞানী মানুষ আমি মনো করতাম। আমি কইমু, যেরা যে নিছইন, তুমাতান সিলেটর মানুষ লুভী, পয়সা কামাইতা করি হুজুররে নিছইন। তুমি কইরায় সিলেটর উলামা অকল অত খাটাস নায়। আপনার মনে মনে আসামর উলামা অকল খাটাস না কিতা? যদি একজন মাইনষরে তুমিতাইন দাবত দিয়া নিতায় না, কুনুদিনও এই মানুষ হিনো গেলা না অনে। দাবত দিয়া নিছো তো নিছো, আর বেয়াদবতা দিয়া ইতারে বালা শিক্ষা দিতে পারছো না। অগাইয়ে জিকার, "হুজুর, আমার গরু ফরইতো।" অত মুরব্বি মানুষ থইয়া, পিন্ডালো অত জ্ঞানী গুণী মানুষ থইয়া, অগাইয়ে প্রশ্ন কিলা করলো? ইতা তো তুমাতান বেয়াদব রে ভাই। হুরুতারে দিয়া বেয়াদবি করানি লুয়ারায় হুজুরর গেছে। আর আইয়া হুজুররে দম দেরায়, কইরায় দ্বিতীয়বার সিলেট গেলে জেলো ভরাইয়া থইবায়। অতারে আদব হিকাও, আর পয়সার লুভ অতা বাদ দেও। বাংলাদেশো আলিম নাইনি, সিলেটো আলিম নাইনি, অত বালা বালা আলিম অকল থইয়া কারণটা কিতা? কুন কারণে তুমিতাইন দাবত দিয়া নিলায় হুজুররে? অত পয়সা কামাইতা করি। তুমিতাইন লুভী যে। হুজুর একজন সরল সহজ মানুষ, আর এই সরল সহজ মানুষ দিয়া ফিতলামি করিয়া, উলামায়ে অকলর শানো বেয়াদবি করিয়া পয়সা কামারায়, হিখান দেখো না তুমি। তুমি কইরায় আরবার গেলে জেলো হারাইতায়। আমি আলী আহমদ হুজুরর গেছে একটাউ রিকোয়েস্ট করমু, ইতা আপনার কর্মর ফল। আপনে ওয়াজর পিন্ডালো ফিতলামি করতে করতে, অখন যে কুনু মাইনষে আইয়া আপনারে সুজা পায়, আপনার লগে ফিতলামি করে, আপনে আমার দ্বারা অলা ফিতলামি করউক, এক ছড়ে মারি এই যে ফাইলর দাঁত যে গুঞ্জে, সারা পেটর ভিতরে হারাই দিমু। সব বস্তুর একটা সীমা আছে, সব বস্তুর একটা জাগা আছে। ইখান নবীজির মাহফিল, ইখানো কুরআন এবং হাদিস অইতো, ইখানো ফিতলামি নায় হুজুর। আপনারে কইমু খারাপ পাইবা না। আপনে একজনর লাগি আইজকু বেটায় উদাহরণ দিছে, কইছে সিলেটর উলামা অকল অত খাটাস নায়, ইখানোর মতলবে বুঝাইছে ইন্ডিয়া আসামর উলামা অকল খাটাস কুনতা জানইন না। অউ আপনার লাগি গাইল খাইতরা কিন্তু ইতা। অউ কারণে সুফিয়ান ভাইরেও আরেকটা গুজারিশ করিয়ার আমি, নিজর জাগা ঠিক করিলাও ভাই, নিজর হুরুতা অতারে আদব হিকাও, মেসাব অকলর লগে কিলা ব্যবহার করইন, মেসাব অকলরে কিলা সম্মান দেওয়া লাগে, অতা আপনারা হিকাইন। আর লুভ যেগু যে, লুভ অগু ছাড়ইন। আপনারা লুভী মানুষ। আপনারা আইজকাল তো ওয়াজ মাহফিল ওয়াজ না, হেদায়তর মানে কুনু চিন্তা ফিকির নাই। আইজকাল ওয়াজ মাহফিল অইছে গিয়া, বালা ভাইরাল বক্তা আনমু, সুর লাগে, কোরআন জানউক্কা না জানউক্কা, হাদিস জানউক্কা না জানউক্কা, অনলি সুর লাগে, ভাইরাল অওয়া লাগে, আর পয়সাটা উঠা লাগে। মেইন মকসুদ অইছে ওয়াজ মাহফিলর অউ একটা। অউ কারণে কুনু হেদায়ত নাই, সারা রাইত ওয়াজ হুনিয়া আনি ফজরর নামাজও পড়ইন না। অলা বক্তা দেখছি, ওয়াজ করতে করতে রাইত 2টা 3টা বাজি যায়, ফজরর নামাজও উঠইন না। আমি একটাউ রিকোয়েস্ট করমু, দয়া করিয়া আমার ভিডিওটা বাংলাদেশ সিলেটো নিয়া পৌঁছাই দিও, সুফিয়ান ভাইর গেছে নিয়া পৌঁছাই দিও। আর সুফিয়ান ভাই, ইলা মাত আর মাতিও না, নিজর উপরে যেতা পড়ে, হিতা মাত আর মাতিও না। সব তুমাতান দোষ। আমারে দাওয়াত দিলে তুমাতান অনো যাইমু, আমি উজিয়া তুমাতান অনো যাইতাম না কুনুদিনও। দাওয়াত দিছো গতিকে আমি গেছি। এখন আমারে বেইজ্জত তুমিতান করতে পারতায় না। আমি তুমাতান কুটুম মেহমান, মেহমানর লগে যেলা আচরণ করা লাগে, ব্যবহার করা লাগে, অলা করিও। অখন কই আমার ভিডিও শেষ করলাম।